세상에 참 어리석은 사람이 많습니다. 이건 못 배운 자들이나 많이 배운 자들이나 상관이 없습니다. 종종 우리도 어리석은 삶을 살아가기도 합니다. 진리인 줄 알면서도 무시하고 살아가는 삶, 이런 삶을 살아간다는 의미입니다. 여러분, 진리란 무엇을 의미합니까? 진리라는 것은 한 사람도 예외 없이 모든 사람들에게 적용되어지는 원리를 진리라고 부릅니다. 모든 사람들에게 적용되어지는 원리, 이걸 우리가 진리라고 받아들이는데, 여러분, 우리가 잘 아는 대로 콩 심은 데 콩 나고 팥 심는 데 팥 난다는 것, 그건 우리가 누구나 할 것 없이 인정하는 진리입니다. 오늘 성경도 사람이 무엇으로 심든지 그대로 거두리라, 그렇게 말씀하고 있습니다. 이 갈라디아서만 아니고 욥기에서 보면, 욥기서 4장 8절에 내가 보건대 악을 밭갈고 독을 뿌리는 자는 그대로 거두나니, 호시아 8장 7절에 그들이 바람을 심고 광풍을 거둘 것이라. 마태복음 7장 12절에 그러므로 무엇이든지 남에게 대접을 받고자 하는 대로 너희도 남을 대접하라. 이것이 율법이요 선지자이다. 여러분, 이 원리는 많고 불변의 하나님의 법칙입니다. 그런데 말이죠, 오늘 우리가 읽은 본문 7절에 보면 스스로 쏘리지 말라, 하나님은 업신여김을 받지 아니하신다, 그렇게 말합니다. 스스로 쏘리지 말라는 거죠. 그 말이 뭐예요? 우리가 다른 사람들을 이렇게 바라보고 판단하고 다른 사람들을 평가할 때 저 사람의 앞으로의 결말은 이럴 것이다 라고 평가를 합니다. 그러니까 그의 삶이, 현재의 삶을 보고 미래를 대충 예측할 수가 있는 겁니다. 무엇을 심는가에 따라서 무엇을 거두는가를 알기 때문에 우리가 그렇게 예측을 하는 거예요. 근데 문제는 뭔가 하면, 다른 사람들을 평가할 때는 자신이 지금 심는 것을 보고 결과를 예측하는데, 정작 자신의 삶에서 생각 없이 그냥 씨를 뿌리면서도 항상 잘 될 것이라는 기대감을 가지고 산다는 겁니다. 그게 속는다는 이야기죠. 내가 이렇게 심으면 반드시 이 결과가 내게 돌아온다는 사실을 내가 믿음으로 받아들이고 사는 것이 아니라 생각 없이 그냥 씨를 뿌리고, 그리고는 생각 없이 막연한 기대 속에서 나는 앞으로 잘 될 거야 라고 생각한다는 거죠. 그게 스스로 속는다는 이야기입니다. 심으면 거둔다는 이 원칙이 모든 사람들에게는 다 적용되는데 내게는 적용되지 않을 것처럼 생각하는 것, 이것도 스스로 자신을 속이는 것과 같다는 이야기입니다. 스스로 자신이 속는 것이지 하나님이 업신여김을 당하지 않는다는 말은 하나님은 속지 않는다는 이야기입니다. 하나님은 자신의 원리 원칙대로, 하나님의 공의로우신 대로, 씨를 뿌린 대로 거두게 하신다는 이야기죠. 스스로 속지 말라는 이야기. 여러분, 그렇게 보면 우리가 반드시 씨를 심으면 거둔다는 이것이 우리의 모든 삶에 적용되어야 되는데, 사실 이 말씀을 우리는 무시하고 살아갈 때가 참 많습니다. 제가 엉뚱한 생각을 해봤습니다. 만약에 이 심으면 거둔다는 이 법칙이 이 세상을 지배하지 않는다면 어떻게 될까? 한번 생각해 보셨습니까? 예를 들어서 콩을 심었는데 팥이 나는 경우, 아니면 내가 포도나무를 심었는데 이상하게 무화과가 맺힌다면 어떨까요? 아마 온 세상이 혼란에 빠질 겁니다. 어느 날 어머니가 화를 내세요. 왜 화를 내시는가 하면, 분명히 좀 비싼 돈을 주고
이 호박 고구마 순을 샀는데 나중에 이 캐고 보니까 호박 이 고구마가 아니고 일반 고구마라는 이야기죠. 그러니까 호박 고구마 순을 심으면 반드시 호박 고구마가 맺혀야 되는데 엉뚱한 것이 맺혔으니까 화를 내는 겁니다. 그렇잖아요. 만약에 이 황색 인종이 서로 결혼을 했는데 흑인이 태어났다. 여러분 어떻게 생각하겠습니까? 아니 만약에 이 공의의 법칙대로 심은 대로 거두는 이 원칙이 적용되면 이건 불륜이다. 이거는 뭐 이렇게 이야기 나올 수 있지만 아니 이 공의의 법칙이 완전히 깨어져 버렸다면 정신이 없을 것 같아요. 제가 볼 때. 벼를 심는다고 봄에 농사를 지었는데 말이죠. 이제 뭐 모내기도 하고 이렇게 길렀는데 나중에 보니까 보리였습니다. 그럼 어떻게 될까요? 보리가 이 벼농사처럼 키우면 수확이 날까요? 주로 보리는 이 겨울 지나고 이렇게 겨울을 지내면서 자라는데 그걸 더운 여름에 심어 놓으면 결실이 제대로 될 리가 없습니다. 그러니까 완전히 세상이 혼란에 빠지게 될 거라는 이야기입니다. 그런데 세상은 지금까지 혼란에 빠지지 않고 유지되는 것은 하나님의 공의로운 법칙, 사람이 무엇으로 심든지 그대로 거두리라는 이 법칙을 지금도 변함없이 적용시키고 있기 때문에 세상이 혼란스럽지 않고 지금도 세상이 이렇게 세워져 가는 줄 믿습니다. 그러니까 우리 마음속에 내가 심은 대로 거둔다는 사실을 반드시 마음에 기억하라는 이야기입니다. 내가 심은 대로 거둔다. 자, 그런데 오늘 사도 바울은 갈라디아서를 기록하면서 이 세 가지 영역에서 심으면 거둔다는 원칙을 소개하고 있습니다. 첫 번째는 6절에 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 여러분 제가 본문을 정하면서 사실 요 본문 빼버리고 그 다음에 이 9절 10절 빼버리고 7절 8절만 선택하려고 했었습니다. 사실 어떻게 보면 이 6절 말씀은 부흥사들이 와서 말씀을 전하면 참 괜찮습니다. 근데 여러분 담임 목사가 그것도 성도들에게 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 이 말씀 가르치기가 쉽겠습니까? 어렵겠습니까? 제가 볼 때는 이 말씀을 가르치기가 쉽지 않습니다. 바울은 말이죠. 갈라디아 교회의 서신을 띄우는 것이니까 자신과 무관할 수 있으니까 아니면 자신과는 좀 동떨어지니까 이 표현을 쓸지 몰라도 사실 이 말씀을 가지고 설교하는 자들의 입장에서는 이 말씀을 전하기가 쉽지 않습니다. 그럼에도 불구하고 이 본문을 선택했던 이유는 바로 이런 면이 있기 때문에 그렇습니다. 여러분 교회 생활 속에서 가장 중요하게 여겨야 될 부분들이 바로 이 부분입니다. 교회 생활 속에서 성도끼리 막 싸우고 성도끼리 다투어도 그냥 조금만 기도하고 그려두면 화해합니까? 아닙니까? 여러분 교회 안에 성도들이 다투나요? 안 다투나요? 우리 교회 성도들은 다 거룩해서 안 다투니까. 여러분 한 배에 태어난 형제들끼리도 싸우는데 아침에 눈 떠서 저녁 잠잘 때까지 싸워요. 전에 어릴 때 보니까 저희 애들 보니까 말이죠. 형이 이제 이 수학여행을 갔어요. 집에 없잖아요. 한 2, 3일 없으면요. 괜히 형방을 썩 열어봅니다. 형이 있는가 없는가 좀 섭섭하다 이거죠. 그리고는 또 없으니까 문 닫습니다. 이렇게 늘 문을 열었다 닫았다 이러면서 형을 그리워하는데 수학여행 딱 마치고 돌아오면 그때부터 조금 웃다가 싸웁니다. 여러분 형제지간도 싸워요. 안 그래요? 이렇게 싸우는데 하물며 성도들이 안 싸웁니까? 성도들도 싸워요.
서로 의견이 다르고요. 서로 생각이 다르고 서로 말하는 데 따라서 오해도 심고. 그런데 말이죠. 성도들끼리 싸우면 그냥 목사는 모른 척하고 기도만 하면 있으면 돼요. 참 편합니다. 성도들이 싸울 때는 목사가 기도만 하면 돼요. 왜냐하면 하나님께서 역사하시면 되고 또 자신들끼리 싸우다가도 또 금방 화해를 하고요. 문제는 목회자와 성도 간에 문제가 생길 때는 그분이 목회입니다. 왜 그럴까요? 왜 목회자와 성도 간의 관계가 깨어지면 이게 문제가 되어지면 그 성도가 떠날까요? 이유는 간단합니다. 하나님의 말씀을 공급하지 못하기 때문에 그렇습니다. 결국 예배를 통해서 말씀을 통해서 내 심령의 은혜를 충족시켜야 되고 내 심령에 하나님의 말씀이 공급되어야 되는데 이 목회자가 미우니까 말씀조차도 마음에 안 드는 거예요. 여러분 사람이 그렇잖아요. 상대편이 미우면 말이죠. 말하는 것 자체도 어떻게 얘기해줘요? 평소 때는 이 말하는 것조차도 그 참 남들이 볼 때는 조금 우스꽝스러운 것도 서로 교제가 좋고 관계가 좋을 때는 참 그게 좋게 보입니다. 근데 관계가 깨어지면 어떻게 돼요? 전혀 문제가 되지 않던 것도 그것도 안 좋게 바라본다는 이야기입니다. 근데 하물며 여러분 목사와 성도 간의 관계가 깨어졌는데 성도가 목사의 말을 듣겠습니까? 액면 그대로 받아들이겠습니까? 받아들일 수가 없어요. 그러니까 결과적으로 말씀을 공급받지 못하고 은혜가 고갈되니까 교회를 떠날 수밖에 없다는 겁니다. 여러분 교회 생활 속에서 심음과 거둠의 원칙이 굉장히 중요하다는 이야기예요. 심음과 거둠의 원칙. 근데 오늘 본문에 나와 있듯이 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라는 이 의미가 무엇을 말하는가 하면 로마서 15장 25절에서 27절 말씀을 보면 조금 이해가 될 겁니다. 그러나 이제는 내가 성도를 섬기는 일로 예루살렘에 가노니 이는 마게도냐와 아가의 사람들이 예루살렘 성도 중 가난한 자들을 위하여 기쁘게 얼마를 연보하였습니다. 저희가 기뻐서 하였거니와 또한 저희는 그들에게 빚진 자니 만일 이방인들이 그들의 영적인 것을 나누어 가졌으면 육적인 것으로 그들을 섬기는 것이 마땅하니라. 여러분 예루살렘 교회가 사실 예루살렘 교회 사도들 전도자들이 이방에 나가서 이방 나라에 가서 복음을 전해서 이방 교회가 세워진 거예요. 그러니까 이방 교회 입장에서 보면 예루살렘 교회가 영적인 것을 복음을 공급해 주었다는 이야기예요. 그러니까 이방 교회가 지금 예루살렘 교회가 어렵고 힘듭니다. 지금 가난에 찌들어 있습니다. 지금 생활이 어려운 성도들이 많습니다. 그러니까 이방 교회가 얼마의 헌금을 거두어서 예루살렘 교회를 구제합니다. 사도 바울은 영적인 것을 공급받았으니 육적인 것으로 공급하는 것이 마땅하다고 그렇게 지금 편지하고 있는 겁니다. 여러분 동일하게 예를 들어서 말씀을 전하고 복음을 전할 때 영적인 것을 공급받게 되어질 때 육적인 것을 공급해 주는 것이 이게 시몬과 거둠의 원칙으로 지금 적용시키고 있다는 이야기입니다. 이것이 바로 여러분 예수님께서 70인의 전도자들을 보낼 때도 일꾼이 그 삭스를 받는 것이 마땅하니라. 고린도전서 9장 9절에도 모세의 율법에 곡식을 밟았다는 소에게 망을 씌우지 말라. 고린도전서 9장 14절에 이와 같이 주께서도 복음 전하는 자들이 복음으로 말미암아 살리라 명하셨느니라. 쉽게 말하면 영적인 것을 공급받았으면 육적인 것으로 공급하라. 여러분 목회자 입장에서는 영적인 것을 공급하고 육적인 것을 거둔다. 이런 원리가 되는 것이죠. 반대로 여러분들은 육적인 것을 공급해서 영적인 것을 거둔다. 이 원리입니다. 여러분 보십시오. 사람이란 신기하게도 우리가 주님께서 말씀하셨듯이 무엇이 가는 곳에 물질이 가는 곳에 무엇이 간다고요? 마음이 갑니다. 그게 무엇을 말하는가 하면 내가 말이죠.
육적인 것을 공급하게 되어질 때 여러분 개별적으로 공급할 이유가 없죠. 왜냐니까 공동회의를 통해서 이미 교회가 목회자에게 육적인 것을 공급하고 있으니까 이거 부담을 가지란 말이 아니고 원리를 지금 이야기하는 겁니다. 이 원리가 뭔가 하면 육적인 것을 공급하게 될 때 영적인 것을 거둘 수 있게 된다는 이야기입니다. 자, 한번 보십시오. 똑같이 주일날 예배에 참석합니다. 그런데 평소 때 목회자의 설교를 위해서 기도하고 또 기도하고 참석한 사람은 틀림없이 말씀에 은혜 받게 되어 있습니다. 아멘. 아멘입니까? 아멘. 왜냐하면 이미 자신의 수고를 통해서 심었다는 이야기입니다. 심었으니까 열매를 거둘 수밖에 없는 거예요. 이게 하나님의 법칙이라는 이야기예요. 여러분, 목회자를 바라보는 시각이 좋은 시각일 때 그 말씀을 받는 성도들의 마음밭도 아름다운 마음밭으로 바뀌어져 있습니다. 그래서 말씀의 씨앗이 뿌려지면 그 말씀의 씨앗이 액면 그대로 심겨집니다. 근데 이 관계가 안 되는 거예요. 말씀에 대한 반응이 반대가 되었습니다. 이것은 또한 여러분들에게 아주 중요한 원칙을 하나 제공합니다. 여러분이 삶에서 하나님의 풍성한 육적인 축복을 누리기를 원하거든 복음의 사역자가 되십시오. 아멘. 영적인 말씀의 씨앗을 뿌리는 사람이 되라는 이야기. 그러면 여러분께서 열심히 복음의 씨앗을 뿌렸는데 하나님께서 여러분의 가정과 삶에 주님께서 도우셔서 여러분을 풍성케 하실 줄 믿습니다. 마가복음도 말하고 있잖아요. 나와 복음을 위해서 부모와 자식과 전투와 뭐 집과 쭉 다 하고 나면 다 나누면 뭐라고 이야기하고 있습니까? 100배의 복을 주시겠다. 그리고 영생을 다 거두게 하시겠다. 그렇게 말합니다. 여러분, 복음의 사역을 위해서 영적인 것을 뿌리는 사람에게 하나님께서 육적인 것을 거두게 하신다는 사실을 기억하고 여러분이 이 목회자와 성도 간의 관계 이것만 생각하지 말고 여러분이 이제 영적인 복음의 씨앗을 뿌리는 자가 되시라는 이야기입니다. 그러면 하나님께서 여러분에게 육적인 것을 필요를 따라 공급해 주실 겁니다. 먼저 그의 나라와 그의 의를 구하라. 그래야만 이 모든 것을 너희에게 다하여 주시리라. 하나님의 약속입니다. 그래서 오늘 이 예배의 생활에서 말씀의 은혜 받지 못하면 여러분 그 다음 단계로 나아가지 못합니다. 그래서 이 가르치는 자와 가르침을 받는 자를 6절에 두고 있고 그 다음에 이 7절, 8절로 이어집니다. 자, 그런데 여러분 이 6절을 어떻게 보면 교회 생활 속에서 이 목회자와 성도 간의 관계라면 이 7절, 8절은 자기 개인의 자기 개인에게 적용되어지는 말씀입니다. 이건 다른 사람이 아니고 자기 자신에게 적용되어지는 자기 자신에 대한 말씀입니다. 그런데 이 8절에 보면 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거둔다. 그렇게 말합니다. 여러분, 우리가 거룩해진다, 성결해진다는 것은 우리의 쉽게 말하면 존재 양식은 행동 양식에 의해서 영향을 받습니다. 다른 말로 말하면 내가 어떤 사람이 되는가는 내가 어떻게 행동하는가에 달렸다는 거죠. 어떻게 생각하는가에 달렸다는 이야기입니다. 자, 우리가 흔히들 그럽니다. 내가 경건하지 못한 것은 내 환경이나 내 성격이나 기질이나 내 삶의 여건 때문에 그렇다. 그렇게 생각하기 쉽습니다. 그러나 그건 아닙니다. 내가 주님을 참 제대로 닮지 못한 것이 내 삶의 환경 문제고 내 가정의 기질 문제라고 생각하지 말라는 거죠. 내가 어떤 존재냐, 어떤 존재가 되는가는 내가 어떤 행동과 어떤 생각을 가지나에 따라서 결정되어진다는 이야기입니다. 그게 지금 이 8절에 나오는 말씀입니다. 여러분, 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고
성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 자, 육체를 위하여 심는다. 이게 무슨 말일까요? 사도 바울이 이 서신서에서 육체라는 단어를 쓸 때는 우리 보이는 이 몸을 말하는 게 아닙니다. 몸을 말하는 게 아니에요. 사도 바울이 항상 육체라는 표현을 쓸 때는 이 특별히 제동을 걸지 않으면, 제어하지 않으면, 이 갈라디아 5장 19절에서 21절에 나오는 육체 이런 현자니, 뭐 간음, 음행 쭉 나오잖아요. 죄가 나오는데 바로 이 특별한 제동, 제어가 없으면 육체의 일을 행하는 정과 욕심, 이 정과 욕심과 연결된 타락한 본성, 저급한 본성을 표현할 때 이 말을 사용합니다. 그러니까 정과 욕심에 물든 이 저급한 본성, 타락한 본성을 말하죠. 여러분, 아담과 하와가 범죄하기 전에는 타락한 본성이 없었어요. 언제부터 생겼습니까? 아담과 하와가 하나님 앞에 범죄하고 난 이후부터 타락한 본성이 이제 생겨났습니다. 여러분, 예수님을 구주로 영접하고 회개하고 세례를 받아도 아직도 내 속에 타락한 본성은 잔재합니다. 내 안에 있어요. 그러니까 일종의 말하면 이 타락한 본성, 이 육체는 내 안에 있는 마음의 밭이라고 생각하면 됩니다. 또 하나의 마음의 밭. 이 마음의 밭에다가 열심히 씨앗을 뿌리면 결과적으로 어떤 결과를 거두는가 하면 우리 본문에 나오듯이 썩어질 것을 거둔다라고 이야기하는 겁니다. 자, 보십시오. 이 타락된 본성을, 여러분, 우리가 육신을 추구하고 육신을 위해서 살다 보면 자연스럽게 정과 욕심에 물들어서 이 타락한 본성으로 연결되게 되어 있습니다. 우리 육신을 너무 두둔해 주면 좋을 게 없어요. 자, 친구들과 어울리는데 악한 친구들과 어울린다. 그러면 이 악한 친구들과 어울려서 악한 생각, 악한 행동을 한다. 그러면 이건 성령을 위하여 심는 겁니까? 육체를 위하여 심는 겁니까? 육체를 위해 심는 거예요. 예를 들어서 뭐 주님 앞에 기도해야 될 시간에 기도하기보다 좀 더 자자고 누워있는 그 순간 육체를 위해 주지요. 육체를 위해 주는데 그것은 육체를 위해서 심는 것이지 성령을 위해 심는 것은 아닙니다. 그러면 점점 더 도덕적으로 부패하고 타락해 가는 거예요. 그러면 결과적으로 패망이 이르게 되는 거예요. 무엇을 심는가에 따라서 내가 예를 들어서 말이죠. 우리가 심는다 할 때 이렇게 생각하시면 됩니다. 씨는 우리의 생각과 행동이라고 보시면 됩니다. 그러니까 육체가 좋아하는 씨, 육체가 좋아하는 이 생각이나 행동을 자꾸 하면 점점 더 육체적으로, 쉽게 말하면 도덕적으로 타락하고 부패하는 방향으로 흘러간다는 이야기입니다. 그게 육체를 위하여 심는 거예요. 그러니까 뭐 마음의 원한을 품는다, 불평을 한다, 또 마음속에 계속 짜증을 갖고 있다, 아니면 이상한 보지 말아야 될 비디오를 보고 앉았다, 아니면 계속해서 참 이 TV에 앉아서 거기에서 나오는 모든 영향력을 고스란히 내가 받는다. 그 전부 다 육체를 위해 심는 거예요. 그러면 도덕적으로 점점 더 타락해져가지 경건해지지 않는다는 이야기입니다. 여러분, 왜 요즘 젊은 애들이 이 성적인 관념이 점점 더 흐려지는지 아십니까? TV 영향입니다. 아직도 분별력이 없는 청소년들에게 뭐 이상한 것 보면서도 그것이 마치 좋은 것처럼 그렇게 보여주고 있다는 이야기입니다. 그러니까 아직도 분별력이 없으니까 그것이 잘못인 줄 모르고 그 길을 따라간다는 이야기입니다. 결국 육체를 위해서 심으면 도덕적으로 부패하고 타락하게 되어 있다는 거죠. 여러분, 도덕적으로 부패하고 타락하면 결국 멸망의 길입니다. 근데 반대로 이 성령을 위하여 심는 자는, 성령을 위하여 이 심는 자는 영생을 거둔다라고 이야기합니다. 자, 보십시오. 갈라디아 5장에서는 보면 성령을 쫓아 행하라 이렇게 나옵니다. 이 성령을 쫓아 행한다는 말은 성령께서 인도하시는 길을 걸어가는 이야기죠.
오늘 이 8절에서는 성령을 일종의 말하면 밭으로 생각하고 거기에 우리의 생각과 우리의 행동을 심는다는 이야기입니다. 성령께서 기뻐하시는 것을 계속 심는다는 거죠. 여러분, 예배 드리는 것, 우리가 시간을 내서 하나님 앞에 예배 드리는 것, 성령께서 원하시는 일이죠. 기도하는 것, 말씀 읽는 것, 경건한 성도들이 함께 교제하는 것, 또 복음을 위해서 자신을 헌신하는 것, 때로는 참 자신의 신앙 성장을 위해서 훈련받는 것, 경건한 서적을 읽고 그것을 묵상하는 것, 이것 전부 다 결과적으로 성령을 위해서 심는 것이고, 이렇게 성령을 위해서 심을 때 점점 더 어떻게 된다고요? 경건해지고 거룩해진다는 거죠. 영생을 거둔다는 것은 하나님과의 관계가 어떻게 된다는 이야기입니까? 깨어진단 말입니까? 더 견고하게 연결된다는 이야기입니까? 영적인 교제가 깊어진다는 이야기예요. 하나님으로부터 영적인 생명력이 공급되면 하나님과 영적 교제를 나누는 사람은 생명을 얻게 될 수밖에 없어요. 점점 더 거룩해지고 점점 더 하나님 앞에서 하나님을 닮은 모습으로 변화된다는 이야기입니다. 성결하게 된다는 이야기예요. 여러분, 그렇게 보면 하나님의 백성들은 날마다 주님과 깊은 교제를 나눌 수 있고 주님과의 관계가 더 깊어질 수 있도록 성령께서 원하시고 기뻐하시는 그 일을 하면 되는 거예요. 그렇게 살면 되는 겁니다. 어느 게 육체를 위해 심는 것이고 어느 게 성령을 위해서 심는 걸까요? 이거 구분이 필요하겠죠. 육체를 위해서 심는 것이고 어느 게 성령을 위하여 심는 것인가? 여러분 스스로 한번 생각해 보십시오. 성령의 도우심이 없이도 할 수 있는 일은 육체를 위한 일입니다. 대체적으로 그렇게 보시면 돼요. 여러분, 기도하는 것 성령의 도우심이 없이 가능할까요? 가능하지 않을까요? 기도하겠다고 무릎 꿇어도 성령의 도우심이 없으면 그냥 졸고 앉았습니다. 말씀, 성령께서 깨우치지 않으시면 말씀을 이해도 할 수 없어요. 하나님 앞에 예배 드리는 거 성령의 은혜가 있어야 예배가 내 심령의 은혜로 채워집니다. 복음 사명, 성령의 능력이 없으면 안 되는 겁니다. 여러분, 죄 짓는 건 성령의 능력이 없어도 돼요. 내 육신을 위해서 밤에 잠자는 것 성령의 도우심이 필요합니까? 안 필요합니까? 필요 없어요. 여러분, 다른 사람들과 비교하며 스스로 자존감을 잃어버린다든지 다른 사람들과 비교해서 우쭐대는 것, 그 성령의 역사 아니라도 얼마든지 가능합니다. 중요한 것은 정말 내가 하고 있는 일이 성령의 도우심이 아니면 안 되는 일이라 싶거든 성령을 위해서 심는 것인 줄을 믿으시기 바랍니다. 아멘. 그 일을 하시라는 이야기입니다. 그리고 성령의 역사가 아니라도 할 수 있는 일은 적당하게 하십시오. 자, 오늘 우리가 잠언 31장 우리가 잘 아는 말씀인데 잠언 31장 30절에서 30절 제가 읽겠습니다. 고운 것도 거짓되고 아름다운 것도 헛되나 오직 여호와를 경외하는 여자는 칭찬을 받을 것이라. 그 손의 열매가 그에게로 돌아갈 것이요 그 행한 일로 말미암아 성문에서 칭찬을 받으리라. 아멘. 자, 고운 것도 거짓되고 아름다운 것도 헛되다. 여성분들한테는 영 이게 마음이 상하는 말씀입니다. 근데 오직 여호와를 경외하는 여자는 칭찬을 받을 것이라고 이야기하고 있습니다. 그러니까 예쁜 여자가 아니고 여호와를 경외하는 여자, 이 말이죠. 그런데 여러분, 분명히 고운 것도 거짓되고 아름다운 것도 헛되다고 했고 여호와를 경외하는 자가 칭찬을 받을 것이라고 했는데 여러분의 매일의 삶 속에서 여러분의 얼굴을 가꾸기 위해서는 얼마나 시간 투자하십니까? 얼마의 시간? 2시간 전부터 이야기를 해줘야 남편과 시간을 맞춘다 하는 분들도 있습니다. 2시간. 그러면 씻고 이 화장할 때 2시간이 걸린다는 이야기겠죠. 자, 그렇다면 여러분, 내 자신의 영혼을 아름답게 가꾸기 위해서는 얼마의 시간이 들겠습니까?
여호와를 경외하기 위해서는 날마다 주님과 교제하고 주님 앞에 내 영혼을 날마다 정결하게 깨끗하게 만들어가는 삶이어야 되는데 그 시간은 얼마나 지금 제공되고 있느냐 이거죠. 여러분 성경 1시간 읽으면 조금 늦게 읽는 사람도 10장은 읽을 수 있습니다. 드라마 한 편 안 보면 성경 몇 장 읽을 수 있어요. 근데 드라마는 2편, 3편을 보는데 성경을 일주일 보고 하면 30장을 못 넘기는 분들이 다만 삽니다. 여러분 보이는 얼굴이 아니고 그 속 사람을 아름답게 단장할 수 있기를 바랍니다. 아멘. 내 영혼을 단장합니다. 내 영혼을 성결하게 만들라는 이야기예요. 이 그리스 로마 신화를 보면 좀 황당한 이야기가 많아요. 그리스 로마 신화. 근데 이 그리스 로마 신화에 이런 이야기가 있습니다. 제우스가 말이죠. 아름다운 여성 이오와 이오 사랑의 관계에 빠집니다. 근데 이 제우스의 마누라였던 헤라가 아마 질투심이 제법 강했던가 봐요. 그러니까 부인의 질투가 두려워서 이 이오를 흰소로 이렇게 바꾸어서 자기 곁에 두었습니다. 흰소로. 근데 헤라가 눈치를 채고 그 흰소를 자기에게 선물로 달라는 거예요. 제우스가 오해받기 싫어서 결국은 이오를 그러니까 흰소를 자기의 부인 헤라에게 줍니다. 자, 헤라에게 주었는데 이 헤라는 말이죠. 이 암소를 지키기 위해서 이 머리에 눈이 100개나 달린 아르고스라는 이 존재에게 맡겼습니다. 지키라는 거죠. 아르고스에게 이 머리에 눈이 100개나 달렸어요. 근데 제우스가 헤르메스에게 뭐라고 이야기하는가 하면 이 아르고스를 죽이고 저 흰소 이오를 구원하는 겁니다. 그래서 헤르메스가 이 목동으로 이 변장을 해서 이 잠자는 피리를 불어 결국은 아르고스를 잠들게 하고 목을 베어버립니다. 그게 그리스 로마 신화의 한 내용입니다. 자, 그런데 보십시오. 눈이 100개라면 여러분 눈이 100개가 있다면 모든 것을 다 볼 것 아니에요. 눈이 100개니까 얼마든지 이 흰 소를 지킬 수 있는데 이 100개의 눈을 가진 아르고스도 결국 잠자는 피리 소리를 듣고 조니까 잠자버리니까 목이 날아간답니다. 여러분 삼손이 그 참 얼마나 대단한 능력을 갖고 있었던지 이 낙이 택배 가지고 블레셋 사람 1000명을 쳐 죽일 수 있을 만큼 힘을 가진 자였습니다. 근데 들릴라의 무릎을 베고 잠을 자는 그 순간 결국 머리는 깎이고 힘을 잃어버렸습니다. 여러분 우리가 영적인 잠에 빠지게 되면 우리의 경건과 거룩함과 우리의 능력과 우리가 가지고 있던 모든 은혜가 소멸될 수 있다는 것을 기억하시기 바랍니다. 잠자는 것이 그렇게 두려운 일이라는 이야기. 영적인 잠에 빠지지 않도록 예배 시간에 조는 것 이게 당연한 게 아닙니다. 지난 밤에 야간하고 나오신 분들은 얘기를 하겠습니다. 못 주무셨습니까? 그런데 저녁에 실컷 주무셨습니다. 근데 예배 시간에 오면 잠이 옵니다. 여러분 영적 잠에 빠져 있는 상황입니다. 그 잠에서 깨어날 수 있도록 주님 앞에 매달리셔야 됩니다. 예배 시간이 왠지 자꾸 늦게 와진다. 그것도 거리가 멀어지고 있다는 증거입니다. 주님 앞에 기도하십시오. 점점 더 멀어지면 나중에 영적 잠에 빠지게 됩니다. 우리의 신앙이 영적인 잠에 빠지지 않도록 여러분 내가 어디에 성령을 위해서 부지런히 심으면 영적인 잠에서 깨어날 수 있어요. 근데 육체를 위해서 자꾸 심으면 결과적으로 우리는 영적 잠에 빠지게 되고 결국은 파멸에 이르게 된다는 이야기. 자신의 삶에 적용할 때 내가 무엇을 볼 것인지 내가 어떤 행동을 할 것인지를 여러분 잘 기억을 하시기를 바랍니다. 내가 이렇게
지금 말하면 내가 이렇게 행동하면 이것을 보면 내 신앙에 유익될까 아닐까, 육체를 위해 신고 있는 것인가 성령을 위해서 신고 있는가를 스스로 판단해서 날마다 성령을 위해서 심음으로 인해서 성결을 거두어야 된다. 이게 바로 7절 8절의 내용입니다. 자, 그런데 마지막 강구절이 남았죠. 9절 10절입니다. 이것은 어떻게 보면 믿음의 가정들에게 할지어다라고 말하지만 조금 폭넓게 생각하면 선을 향하는 것은 바로 이 사회와의 관계입니다. 첫 번째는 교회 안에서 목회자와 성도 간의 관계라고 할 수 있다면, 두 번째는 자신에 대한 관계고, 세 번째는 이제 하나님의 백성들이 사회와의 관계입니다. 자, 오늘 본문을 보면 이렇게 말하고 있습니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 선을 행하되 낙심하지 말지니 포기하지 않으면 때가 이름에 거둔다라고 이야기합니다. 선한 행실을 행하라는 거죠. 열심히 선을 행하는 거죠. 열심히 선을 심으라는 거죠. 여러분, 그런데 참 예수 믿는 사람들이 이 균형을 이루지 못하는 게 문제예요. 균형을. 어떤 사람은 성결을 강조하다 보니까 날마다 저 높은 곳을 향하여 주님과의 교제를 초점을 맞추고 날마다 주님과 함께 살다 보니까 정작 이웃과의 관계, 저 아래로 내려가서 세상 사람들에게 사랑을 베풀고 선을 행해야 되는데 이걸 소리하는 사람이 있습니다. 그러니까 우리가 하나님과 교제를 통해서 성결을 회복해야 되고, 또한 성결한 하나님의 백성들이 세상에 나가서 선을 베풀고 선을 행해야 되는데 이게 안 된다는 이야기죠. 또 어떤 사람은 참 선한 행실을 위해서 열심히 쫓아다닙니다. 구제도 하고 선교도 하고 열심히 쫓아다니는데 이 자신의 삶이 성결하지 못해서 그 수고의 열매가 미미하게 끝나버릴 때가 있다는 이야기입니다. 그렇잖아요. 아니, 교회가, 예를 들어서 교회가 참 선한 사업을 힘썼는데, 주변을 돌아보고 어려운 사람들을 구제하고 참 애를 많이 썼는데 성도들끼리 막 싸움이 터졌다. 그러면 그 선한 사업이 효과가 아름답게 나타날까요? 아니면 오히려 피난거리가 될까요? 피난거리가 된다는 거죠. 반대로 말이죠. 이웃에는 냉담합니다. 이웃에는 관심이 없습니다. 그런데 교회만을 위해서 애를 쓰고 있다면 그것도 문제가 된다는 이야기죠. 여러분, 교회가 건축을 하려고 할 때 주변 이웃 사람들이 건축을 하도록 허용한다는 것은 그 교회가 그래도 어떻게 살았다는 이야기입니까? 잘했다는 이야기입니다. 근데 교회가 들었으면 집값, 땅값 내려앉는다고 결사반대한다는 건 뭘 말하는 거예요? 교회만 꾸렸지 이웃에 대해서 선을 베풀지 않으니까 결국 돌아오는 열매가 비난과 원망과 방해거리만 돌아온다는 이야기입니다. 그렇다는 이야기예요. 여러분, 그러니까 교회가 여기에 존재할 때 이 주변에 참 주변 이웃 사람들이 유익을 얻을 수 있어야 되고 주변을 배려할 수 있는 것이 교회여야 된다는 이야기죠. 여러분, 주차장을 닫을 이유가 없어요. 왜요? 저분들이 예배에 방해하지 않잖아요. 예배 시간 외에는 얼마든지 되고 얼마든지 사용할 수 있어야 되고요. 우리가 참 여름 같은데 다른 사람들이 덥다고 창문 다 열어놓고 있는데 우리도 덥다고 창문 열어놓고 신약교대 고함 질러버리면 저쪽에서 비는 들어옵니다. 그죠? 그러니까 우리가 힘들어도 우리가 참을 것은 참고 이웃을 배려할 수 있을 때, 그때 이 세상 사람들이 교회에 대한 시각이 달라지고 복음을 받아들이는 태도가 달라진다는 이야기입니다. 여러분, 그런데 선을 행하면 그 어떤 것을 거둔다는 말이 없어요. 그냥 선을 행하되 낙심하지 말지니 포기하지 않으면 때가 이름에 거두리라. 뭘 거둘지는, 여러분, 선을 베풀었는데 좋은 것이 오겠습니까? 나쁜 것이 오겠습니까? 좋은 것이 오겠죠. 그런데 포기하지 말라는 이야기입니다. 여러분, 씨를 뿌려놓고 막 열매 맺지 않습니다. 어떤 사람이 말이죠. 얼마나 성격이 급했든지 씨를 뿌렸어요.
씨를 뿌렸는데 이제 조금 자랐는데 이게 빨리 안 자라. 그래서 좀 빨리 자라고 싹 잡아 당기는데 그 다음날 다 죽었다. 왜 잡아 당겨? 그냥 알아서 커야 되는데 조급해서 잡아 당기니까 밑에 뿌리가 다 끊어져서 다 죽는 거예요. 여러분, 하나님께서는 어떤 것은 빨리, 어떤 것은 늦게 이렇게 열매 맺는 것 하나님이 다 알아서 주관하고 계시는데 우리가 조급해서 조금 해보고 안 되겠다. 여러분, 신앙생활도 마찬가지고 우리가 선을 베푸는 것도 마찬가지예요. 기도도 한 몇 번 해보고는 응답이 안 된다. 포기하자. 신앙생활도 한 몇 주 다녀보고는 은혜가 안 된다. 아니면 주님을 체험하지 못했다. 포기하는 것. 어려운 사람들을 도와주고 얼마쯤 도와주다가 뭐 별 유익이 없네 하고 포기하는 것. 이건 열매를 거둘 수가 없어요. 여러분, 육신의 자녀도 태어나서 인간구시라는 건 30세가 넘어야 돼요. 자기가 결혼해가지고 부모의 심정을 알 때 그때 부모에 대한 생각이 조금 달라집니다. 근데 영적인 하나님의 백성들이 겨우 몇 주 만에 다 커서 하나님의 마음을 알고 하나님을 닮아간다면 여러분, 세상에 예수 안 믿는 사람 아무도 없을 거예요. 안 그래요? 기도도 금방 응답되면 얼마나 좋을까요? 아마 기도가 금방 응답된다면 우리 교회 성도들 가운데 제가 볼 때 아픈 사람 아무도 없을 거예요. 우리 교회 성도들 가운데서 그 부모님들, 예수 믿지 않는 부모님들 지금 다 교회 와 있을 거예요. 근데 그게 빨리 안 이루어진다는 이야기입니다. 빨리. 그러니까 아직도 믿지 않는 가족들 때문에 기도할 수밖에 없고 하나님이 응답해 주실 때까지 매달릴 수밖에 없는 겁니다. 여러분, 응답은 하나님께서 듣지 않으심이 아닙니다. 하나님께서 기도의 응답을 드디게 응답해 주시는 이유가 뭔지 아십니까? 하나님은 주시고 싶어요. 빨리 응답하고 싶어요. 그런데 정작 응답을 받아야 되는 하나님의 백성들이 응답받을 그릇이 준비한 게 있습니까? 그것을 준비시키기 위해서 시간을 끌고 있는 거예요. 우리가 신앙생활 중간에 포기하지 마십시오. 신앙생활, 기도생활, 예배생활, 선한 사업에 힘쓰는 생활, 이것 포기하지 말라는 이야기입니다. 하나님은 심으면 반드시 거두게 하십니다. 여러분, 열심히 심어서 때가 되어 풍성한 열매를 거둘 때 분명히 참 씨를 뿌릴 때는 힘들어요. 그래서 눈물로 씨를 뿌리는 자는 기쁨으로 단을 거두리라. 하나님은 우리가 한 개의 씨앗을 뿌렸을 때 한 개만 나게 하시는 분이 아닙니다. 그분은 반드시 뿌린 대로 거두게 하시지만 그분은 사랑이시기에 우리가 한 개를 심어도 30배, 60배, 100배로 열매 맺게 하시는 분이십니다. 저와 여러분이 열심히 씨 뿌려서 하나님께서 주실 풍성함을 기대하고 살아갈 수 있기를 바라고, 적어도 자신이 육체를 위해서 심지 말고 성령을 위해서 부지런히 심어서 여러분의 삶이 더 성결하고 거룩할 뿐 아니라 하나님이 여러분을 축복하셔서 날마다 여러분의 삶에 하나님의 축복의 손길이 늘 나타날 수 있기를 주의 이름으로 축원합니다.